Namnya tombak utai tai yute miano le samaga. Siko koro jaya tote kisa karo apa nama kau mekoto kan sirna roja. Pea andre na wasya yoga wirna apu suka tindo ma. Lo nyeng jaya kau nyu canta jati emeng la jan si kau mia. Pisi ta mia au mien jabi. Canya mama canya ndata. Aku siap bawa ni kamu tua, juga atau nanti jadi. Apa boleh dari dulu kata mati asal apa? Tapi walau tinggi yang je, ikan suar ni nanti jadi. Ojek nanti tinggi kan ya, acan tak sah ni bawa luar kuda aje. Lemian tu artinya, piamia mau beli ya luar nanti pasi kau tadi. Aham bandi, pitarani nataha, bensa tilam, samadhi yami, asyampaya, yad virodhi, yad yatanga, kukweya, aranagam tambani takwa, mabata, Yang wati lawo, yang tau, sauti bayi paya, tu i ate, yesa manya, nisa ta, tata shambami, tu mapira, tu ausa, pura shambami. Kama kumwe, jempa ulwe, yeye shamba mi, maho manda, lepata, leina shamba mi, ayatiza, tausara, mura shamba mi, Arawami miya aluji, jike pomshura kai maare aluta naji chula bote. Taranakom tila ane kain kai mama om ye chape la chenpire. Pirama ko aluta na pobiro pomshura hao, metta hili langpole lo dhiro. Tamari dhekhala miya miro pebo lo ata chita etwa. Medali le atu jubbo jau mebya lai suja me i jau atuan. I jau wen atuan. I lan atuan. I yakwe atuan. I myune atuan. I myule atuan. I myuji atuan. I nanga atuan. Yau si ni jalo, mita zumnya ni jago, yahan sianlu, namia neko, na bangdo ni jago, katoa alung doti, piyang kate, kini jawasi, jamja kate. Kenyang jawasi, kuban kate, kenyang jawasi, sinye kate, kenyang jawasi, yoga kate, kenyang jawasi, osena pia, jama, chanda jawasi. Nalong Seiwan, Shwenji Lanye, Echang Javasi, Weya Shinao, Ta'ao Majuen, Kapi Miaswa, Latawa, Mitapyanwe Ivasi, Itami Pumyan, Nibbanata, Vissayo, Hotu,
sutarane natah pinsa tilanda dukhang katwa sama apamadena tampadita. Kaya yasa macha kente ali loyen hayong pyo na yu ya mebya. Ni thangduan shisa leku ni wakona san liya. Karane natau nasen nakune. Yulanda tumse teye. Tanengan wili nane kaya chima yama mibahana doona mahavudu dao chongde tanae. Nimyo ne uzo wen to ten temwa. La mong te u lai mong yanin te mita zuruga. Ya mushi de langa ro asimya do a mamya do sankhe we po asimya sekka turan je langa gong a yong bi ye mamya de ten gan sa de ya ya turan bo mya sekka turan je tama da ba tama puja phi phi tipiti ga tama puja 63 turan je Tayo taja pungi na paru ya pisi di banu wakama a siang matang si api ya jatat tain suran je osoyin na ega pungi na paru ya pisi di banu wakama a siang matang si api jatat tain suran je sasya tangga na siang apari pisi di banu wakama a jatat tang si api ya jatat tain matang suran je Sansa yang pong yi tong ba ri pe si li wa nu wa ka ma a cha ta tong si a pi cha tong tong lu dan ye le ta chang song ti chi a chat chang lu chang ma tein lu dan ye kang ma me le le pa yo ti pi ga me ta se yong a chat a le lu chang ma ye lu se lu pe lu to a pi chang ma tein lu dan ye Lepang kuna saya ngatain syaitan. Suan jebi lo lulamu, jambi kamu miasa juza pilo atau jadi kama. Wa ane kutu sete ya yuto afi. No miasa lalu kamu te ya juza jadi ka. Amaji ta cucu muta yuto nunwe e to e e tui monomata suruga. Neja si tablem santa e. Sudanje, ribuan lusin sila simya oleh perintah bimbing saitu sudanje sahdi bimbing kamu miasa. Juzha bilu atau jadi akama. Meta daya lusan a surat daya le, lo yang le hayong pujah mewia. Meta daya lusan a, lu di belakang sanya dale biha a meta le. Saya sih karena sih ane pola, potong nalar, soalnya nolu yang ada di mahu, sama lu dong soalnya nolu yang ni leh sama aje, tapi sama, soalnya ni tu je pukul sura pusing nopo, meter daya lu sangat, meter dia gak, ni macam soalnya, lu esok dia pilih ni baru ya. Pada alung sempion cita bang song ya mita la so pada bang song si jaro mita ulle makana ne pada pe pada ma misi wau ya ko gore ma puan na inda si wa me mita rom ya nuja wale pada alung sempion cita bang song ya mita la so Lumyo alung shunpyong jita bong song ya mita la so. Kapa lumyo bong miong miya za shi ya ma le. Pa lumyo bai phi phi mita wu ma chai te lumyo mi shi wa hu ya. A lumyo mita wu la khan ya la ji wa hu. Koko re ma wana in tong ma. Tumya ye mita wu ra. A ku li ji ni go. Chong ji si cha za ne. Miong ne ni cha wa re ya. Lumyo alung shunpyong jita bong song ya mita la so. Tatawa alung shunpyong jita bong song ya mita la so. Pai tatawa ma so mita o cekja wale bia. Trisang liya le mita cekja bin o.
ตรงนี้ยายแม่เนี่ยมาลงจะเจ้าจ๋าแล้วเว้ยเมตตาเนี่ยไปเห็นตัวที่ตัวใจอ่ะนะแล้วตัวอารมณ์เสียงเปลี่ยนจิตตาปองส่งยามิตรตาอัลลอฮ์สอเอาก็ละกาลาโพตตวะขอได้โกไปกระดิ่งเลยอตุรุอะไรเมตตาปุ่นติใจถาพอยาเมตตาติใจจ๋าแล้วพอพระอาจารย์อะไรเมตตาติปูจิตเนี่ยเลย แล้วที่ไม่จัดเลยสรุปยามยามเอาบาบกวาดแล้วเปลี่ยนเด็กเชิดที่เปลี่ยนบาลีเลยไม่ได้พูดว่าไม่เปลี่ยนเด็กเชิดที่เราอาจารย์มาลงสักการะไม่เนี่ยไปเลยสิละสักเลี้ยงวันนี้ตอนที่ทวารีอาตมารีเนี่ยสู้ๆใส่สักเลี้ยงอายุยืนไปแล้วเปลี่ยนแกเราจะมาฉันตาจะมาสิเราไม่ได้พูดเลยเปลี่ยนเด็กเชิดที่ขนาดเลย ไอ้คราลีพี่ว่าไอ้คราจะลงยาเด็กเชื่อไหมสิเด็กก้าวขาก้าวสมิตรจะเข้าที่เลี้ยงเด็กเชื่อไม่ได้สุดาก็รอโน่นนี่ว่าลูกเรามาพิบูญาเพราะไอ้คราลงยาสุดาว่าจะมาจะบาสีจะมาจะบาสีตรงอารมณ์เราสิฉันตาจะบาสีอารมณ์เราสิ สิ่งเหล่านี้เนี่ยอย่างนี้เลยเพียงกินยาบาสีลงสมาชิกจะได้ฉันยาบาสีอารมณ์จะมาฉันตาจาบาสีสูริกินยาบาสีก้อนนี้พิโสยาบาสีลูกสิ่งเหล่านี้เนี่ยอย่างนี้เลยเพียงกินยาบาสีลงสมาชิกจะได้ฉันยาบาสีอารมณ์จะมาฉันตาจาบาสีสูริกินยาบาสีก้อนนี้พิโสยาบาสีลูกสิ่งเหล่านี้เนี่ยอย่างนี้เลยเพียงกินยาบาสีลงสมาชิกจะได้ฉันยาบาสีอารมณ์จะมาฉันตาจาบาสีสูริกินยาบาสีก้อนนี้พิโสยาบาสีลูกสิ่งเหล่านี้เนี่ยอย่างนี้เลยเพียงกินยาบาสีลง
เออยาโหชิชิปอกฉะเลยตาอสิทธิ์เต็ดพี่รอไอ้ยานี่ยาเรียนป่วยเจ็บพี่เปลี่ยนหมดแล้วยามวยสิทธิ์เต็ดพี่รอเออโหยานเราเนี่ยมาพยาธิตัวชอบชาวะเออเออเอกว่ามวยดิโกเมตตามามาปูยาละโอ้กว่าเมตตาปูยังไม่ไกลบ่กว่าเมตตาสัญญาตัวไม่ไกลน่ะมาโอ้กว่าเมตตาปูยาเลยกว่าเมตตาปูยา มิตรตาปุ้ยไม่ไกลบ่กว่ามิตรตาปุ้ยมิตรตาปุ้ยมวยนี่แหละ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 มิตรตาปุ้
เออไอ้ลูกอเมงเนี่ยไม่เปียไปทุกโควิดแก้ไขหาบาได้เปียกูไปยอกาผิดนี่บาได้เปียกูไปกระดิ่งมิตรธรรมมาปูดาวว่าติติมอมมากองนี่ดิมิตรปูเปียได้กว่ามิตรปูเปียทุกไม่แก้ว่ากูกว่าดูดิกูมิตรเนี่ยเปลี่ยนสร้างชอบจำมาว่าไอ้ลูกอเมงมาเลยไม่เปีย เอาไม่ได้ที่ลูกอาจจะเลี้ยงที่ยึดที่เลี้ยงอันเดียร์ลุงพ่อเดี๋ยวลูกอาจจะมาไม่ได้ยึดที่ลูกอาจจะเลี้ยงไม่ได้พุทธเสียมหัพปะวิยาพุทธันเนี่ยเสียบวิยาพระกุฏันเบิดาวิยาพระกุฏันเชื่อเบิดาวิยาก็เป็นสวรรค์ยาก็เป็นตัวลีดี โซยันทุลังเจงเกงจาวาสีโอ้ไม่จัดลงมาเลยนะไม่จับวิสกาลิตองควันเลยทุกขีโนวาเคมีโนหันตุตาปัสสัตตาโบหันตุทุกขิตตาตาคำยามยังไม่ได้ลงเจ้าท่านเลยสิไม่จับวัวเลยทุกตรงนู้นทุกตรงนี้ยานิจาราเวเลยทุกขีโนเคมีโนทุกขิตตาตองควันเราลุยเอาลงชมีเดียไม่จับวัวต้องกูไปยะ Tukino sara
Kuchanda java se lo peta polava. Kuchanda chama rava tigaro. Chama ro no kasi chanda dukita tatata lama va. Dukita da si chanda java je. Dukino va kuchanda java je. Kuchanda jen so di ma yoga kenye chama rava suru rava. Dukino yoga kenye kwa chama chanda java se tiro suru rava ya. Dukino va. Ko chanda ra utika vaya. Kobeta yoga keng kwa chama chanda java se mitali puwa mawaya. Kemi noga peyang keng java se peyang a twenya a pienya na miwishi vareya. A twenya a eri poko eri tatawaya tota ko piyoda vya. Kobeka lugo kaita tota pareya. Toda kowe penye bengo seko le mitta ga nainde suru toda seko le mitta ga nainde mitta ya akauna ayo kemi no sura tampa natan be ya kenwe nyin e ja ba si atwin ya sadoda o pyo da ba Adi atuan ya no chao ade ya. Loka ji ande miya la adi atuan ya miya. Tuk tota ve ya. Holu machina tane, tilu machina tane. Holu mongdi tane, tilu mongdi tane. Ane. Yang a miya le toa. Ada wa mita pura pagwa. Adi atuan ya no tata ni nyinyi wa ji. Asik de wo. Ya asik kenyang pita mita ni lun chong biwa de. Yoga kengkwa chama chanda java se da tukhi no kimi naga tompa natan be yang kengwe nyin e java se no tukhi tata jaro si chanda java se lo ta si chanda mo tiga wa dua siya tukhi naga ku chanda java se chama java se tukhi tata si chanda java se no lam se wan shun chi lan lo amye ra e chanda java se Mitta pole tong kwa ma. Di mitta toha kamya miya pali yo yata yara miya wale. Atong chare ka jaro. Dukhi no sora yoga keng kwa chama chanda java se. Kimi no sora tunpan natan bhi ya keng vinyi e java se. Dukhi tata sora nalong se wan shun chi lan yu e chan java se. Alu halu lu chu chu e mya mya ni chin ya da po bya tu ra kaung ni ya mitta da te tu a phya lu ya da po bya mitta ni mya mya lu chu mi da pe ya me bya ta ko bae so le ko bae tattawa le de tu ja chi ya sa ka lu ni ne ne phie lai so yin thik lan chin kin ja ba si lu lu pi lu pi lu loka la ya da tu a lu do the twa yin ho ho pa ma la ma ni mya twae lai ma la Siri miya pyan cha lai ma la, Buddha siri niya miya dwe cha lai ma la, tawa toyi ma wale. Kupeta tawa liri soyan tila jing kenya pa si, Pyakuna adai mo. Yoga kengkwa chama chanta ja pa si, Dumpa natan biya kengwe nying i ja pa si, Nalung si wan shun ji lan lo i chan ja pa si, Mita liri ni ra ni ra mi cha pa cha. Mita pula pebulo le me ya doa. Prisa de la utama. Kanda tok sura era po ya. Arima tita doa li li tita mpare. Apare ke hime mita mita mpi pare ke hime trobari hime mita mita mpoho pare hime sa. Tatoa li wuchirau ne pancha vida mita pula. Chira ma bada latwa li di peyang keng kwa chama chanda japa si chena chang bada latwa li chena chang jaro luro ngato sati po chena chang bada latwa li peyang keng kwa chama chanda japa si chile chang bada latwa li juero nwaru sati latwa li peyang keng kwa chama chanda japa si chira ma yada latwa Kendo, kencing miaro, sari tatwa liri po ya.
เกณฑ์ว่าเกณฑ์เช่นญาติโกเป็ดตัวตัดวาดีบ่ครับจิเราญาติละตวาดีเพียงเกณฑ์กว่าจำมาฉันตาจาไปสิตะเกะละละละจุลุละละสิเนี่ยเป็ดตะปู่ยามมาบาครับตะกาตรุสิยาต้องน่ะจะก็เลยนอกก็เสร็จไปแล้วครับมามาอัปปะละก็ฮินดีมามาฮินดีตรีปะละก็มามาสุปะละฮินดีมามาฮินดีบ่ก็ละตรุสิยาต้องน่ะละบาครับ ချင်းတော့မပါတတ္တဝါလဲငါလိုပဲညှင်းဆက်ကင်းပါစေငါတော့ဘာသူ့မှာမညှင်းဆက်ဘူးဟေးအကောင်လေးတွေအလုံးကိုချမ်းသာစေချင်မင်းတို့လည်းချမ်းသာစေချင်တာပဲကွာမင်းတို့လည်းငါ့ဘောမှာညှင်းဆက်ချင်တဲ့စိတ်ကင်းကြပါစေကွာတတ္တဝါတွေဘောမှာလည်းညှင်းဆက်ချင်တဲ့စိတ်ကင်းကြပါစေကွာ ဒီပါရကောလည်းထို့တူပဲချစ်တော့ခြင်းနှောင်းပါသတ္တဝါလည်းငါလိုပဲညှင်းဆက်ကင်းပါစေငါတော့ဘူးမှမညှင်းဆက်ခြင်းဘူးသူကရမလို့ပဲအလုံးချမ်းသာစေခြင်းနဲ့ကွယ်ငါစိတ်မျိုးလိုပဲမင်းတို့လေးလည်းပဲစိတ်ကောင်းစိတ်မြတ်နဲ့သတ္တဝါတွေပေါ်မှာမေတ္တာနဲ့ဆုံးချောင်းပေးကြပါတော့ဒီနေ့ပဲပြောရချင်းလေးချောင်းပါသတ္တဝါလည်းငါလိုပဲညှင်းဆက်ကင်းပါစေ ဝေဒိနောကင်းချင်များလို့စာရသတ္တဝါချစ်တော်များတဲ့သတ္တဝါတွေကိုဗစ်တော့ကင်းချောများတဲ့သတိချစ်တော်များတဲ့သတ္တဝါတွေချစ်တော်များစွာသတ္တဝါလည်းငါလိုပဲညှင်းဆက်ကင်းပါစေတင်းကြောင့်လာတဲ့စွာဒိဗေကတော့ဗျာဟဲ့ကိုဗစ်ကလေးတွေမင်းတို့ကလည်းလူလောကလာနေကြရတာကိုကွာဧကွာတို့ကလည်းဆွေဆွေမျိုးစိန်နဲ့မင်းတို့ကိုတရင်တနည်းကျိုးဆိုပါတယ်ကွာမင်းတို့ကိုကျိုးဆိုပါတယ်နော်လာကြပါကွာ မင်းတို့ကိုကျိုးဆိုပါတယ်နော်လာကြပါကွာမင်းတို့ကိုမေတ္တာနဲ့စောင့်ရှောက်ပေးမယ်ကွာလုံးကျောင်းစောင့်ရှောက်ကပ်ပေးမယ်ကွာမင်းတို့ညီချမ်းတော်နေနောက်ဆုံးစောင့်ပေးမယ်ကွာလာကြလာကြလာကြကိုပဲနဲ့လူမေတ္တာကူအတူနေမှညီချမ်းရဆိုတဲ့သဘောပါတိုင်းကိုပဲနဲ့လူတို့တွဲတော့မေတ္တာနဲ့ညီချမ်းဆိုတာတို့တွဲနေကြရအောင်ကွာတို့ကြောင့်မလို့လောကကြီးသားညီချမ်းသာအောင်တရားဟောပြောအောင်တို့ဆောင်ရွက်ပေးရမှာပါကွာ
ลูกเรียกเมตตาทายไม่รู้อะไรเมตตานี่เปลี่ยนสองสองจะมาบ่อีเอ็มยังจะสองสองไปยาไม่เนาะแล้วพอเปลี่ยนลูกตาเปลี่ยนแล้วว่าอย่าเมตตาดีสิอารมณ์ไหนเนี่ยเป็นยังสิคนไหนเนี่ยโดนตาสิคนไหนเนี่ยเพราะว่าอันนี้ที่กุฏิเสด็จนิรันดร์ตัวสั่งสอนให้สังเกตเลยไอ้เอาอันสิคนไหนเนี่ยยังรอเมตตาเมียเมียปุ๊บว่า ก็เป็นคนที่มีตาปูเปียวถ้าจะไปรู้เรื่องเลยพี่ไม่ตาปูมาบ่ก็เป็นมลลูมยาสวยโยกะก็เป็นเกมบาสีรู้เรื่องไม่ตาปูเลยก็เป็นเนี่ยมาด้วยอะไรเนี่ยก็เป็นไม่ยอมจะดีเรื่องรู้เรื่องอ้าวลูกเผ็ดก็เป็นมานามกันเนี่ยมาสิเนี่ยโยกะมีอะไรเขียนยาบาสีลูกจะบาสีจำมาจะบาสีจำได้จะบาสีก็เป็นมลลูมยาสวยโยกะก็เป็นเกมบาสี อดีตเจ้าเลยกูไปกับยาวนี่เลยเบียยาวเป็นแม่ตัวมิตรสาวอาเก่าหน่อยอดีตสาวอาเก่าหน่อยกันเก่าหน่อยบริกูไปกับลูกบ้านมาหนุ่มเชียงเปียวยาขันน้ำมาได้ยาวนี่เลยเบียทำให้หนุ่มเชียงเปียวเอร่ามีโอเปตาปูดาวายาโก้ไปยาวลาลูมยาสวยโยกะโก้ไปลบปัสสีลาตัวพามามีเงินเสียมันเสียพันเนี่ยโยกะลบปัสสีโก้ไปชี้เงินชี้ไปสิ เมื่อใดนี่นี่ได้ตัวยามเราโยกะโควิดลบไปสิโควิดยาวลาลุมยาสวยโยกะโควิดลบไปสิอดีตจะกวนกันสมัยปีรอโควิดก็โยกะพิเศษนี่เลยเนี่ยให้มาตีบาลีเนี่ยเตชิมาเตชิบาลีเตชิบาลีโควิดโยกะชิโตมาโยกะอเมียนเปียบไปสิไม่ทับพูดอะไรโควิดโยกะชิโตมาโยกะอเมียนเปียบไปสิ ยังก็เปล่าก็คุ้มจังมายาสวกุตโตพิวนัยเจจำมาเรื่องงั้นจำมาบีกว่าอิสระสัลลัมนี่เป็นเนี่ยกุตโตเช่นเช่นก็ไก่ไม่รู้อันนี้รู้นะมาสิไม่ได้พูดอะไรที่เช่นตาจังว่ากุตโตก็อย่างก็เป็นยังก็ชีตุมายังก็อเมียนเปล่าไปสิ
yoga pyaka ko jama miyazwa koto pyo nanze, koto miyazwa yashi ga jama chanta wanta ze, jama ra ya chanta ra ya wanta ra tongje paya, koto lo nanda wo jama re lu kawa re ya, ne kaun la ya, kaun ne kaun ne kaun ne, pa koto re lo tale ya, o anga ma aze mo kuta so mo kuti wo. Tapi jamaah yang sih mau tahu dah, kutu melau nanti bersoal. Kutu lu cinta orang, si cinta dah, si cinta dia lu kawal dia. Si cinta dia mula dia ubah lu dua belah, ni cinta orang ni dah pare, ni dah ni way. Tapi kutu ni tiga lu cinta puno, ada kalau lu ada orang mau buat dalam mau tahu, tapi si cinta dia sih mau tahu. Si cinta dia sih kata kutu kau melu bermain nalar, lu cinta. เอ๊ะสิกขันธ์ฎาริขอว่าเลยกุตุตะเกลุไล่ไปสุขะละวันตาลวาบีเปียเฮ้อภิอมิตมะเปนันนาตุอกงปีรมาเฮ้มิบะอะเยอะชะมะเปนันดาริหอดิกุตุวะงะปีรมาเฮ้ไปสานอะญาติโดลาริอะญาติไปวะละไม่อะนั้นเนี่ยก้าวน่ะก้าวอยู่ดิกุตุวะงะปีรมาเฮ้กุตุยะละละเปียสิยะก้าวน่ะวันตาสิยะก้าวน่ะบาเมียชิโลเลย ตึกวันตาตัวเลยแล้วตัวเนี้ยเนี่ยเมียไปเลยใช่ตาลูกขอจะละเอ้อล่ะเปียตัวเนี้ยรู้ได้แล้วกูตัวกูอ่ะวนลุโลไม่อยากอูยาเพชรมะคว้าตะเงินเจ้าแม่งกูตัวง่ะปิตมะไม่อยากอูยาลุโลไม่อยากอูยาลุโลไม่อยากอูยาตัวอ่ะวันเมียวันตาเมียไปได้ใช่มั้ยอยู่บายาอะเมียอะเมียอะเมียอยู่รวมหมู่จะบาเค้าเมียโลวันตาอ่ะเมียไปได้ใช่มั้ยตาดุตาดุตาดุอกงยาดาเปีย ไอ้ญาติเอี่ยวเห็นยกไปซะแล้วก็ญาติเอี่ยวเลยญาติเอี่ยวเห็นกุตุสงมีสระแล้วก็เปล่าแล้วว่าโกตะนิดะลงแต่กุตุตระณะกงแท้ต้นไล่ป่าเตอะสิ่งแต่ลอบาบีธรรมันตระณังเกสามีตะบิรอตะนิดะลงแต่กุตุอาลงตระณะกงแท้นิพพานอยกเปรมะอเปี่ยวอะชะมิชิ ลงชงสวดติ้งสีไล่ปาบิเพยะเนี่ยไอ้กุตุโกธรรมะคงอายุกิติชาชิโคว่ากุโลเดกุตุเปญชิโคว่ากุตุเลยสาสิ้นเมลอยเปียนะโมธรรมะตะตะบิโรตะเนตะลงเดกุตุกามุเตยะเดก็ตะเมซะเดกุตุเรตะเมเจตะกุตุเรอะเมปงเดอะเมปิเตกุตุเรตวกะโลนิสาทุกขะนะตะชูอะเดกุตุเร ခေါင်းကလောနိစ္စဒုက္ခနာတ္တရှုရတဲ့ကုသိုလ်တွေနေမကောင်းလောနိစ္စဒုက္ခနာတ္တရှုရတဲ့ကုသိုလ်တွေအလုံးပဲကုသိုလ်မဆိုတပည့်တော်ဓမ္မကောင်အာယုံပြုရိုသေးစွာရှိခိုးပါ၏ဖေယနမောဓမ္မတကုတရားကိုတိတ်တံပို့ထားတာလေသုံးဆုတောင်းပါမူတုံးရဲ့နေလောက်ထားတဲ့ကုသိုလ်ကနိဗ္ဗာန်ပြီမှတိကြပြီသားပါဗျာ เออเราก็นู่นเนี่ยสุตองน่ะบาเนี่ยยะเนี่ยยะเนี่ยกุตุกามุจังอทวาภิกุตุสุอิงาคุจังทานะตระณะกงตีละเมตตาตมะรีวิปัสสนาสุเรกุตุสุอิงาคุจังเมญญะปัญญานิพพานเอกามญายะยะยะวะบาลีพะยานิพพานตองยังไม่พอละปาภิตาบาเมพอตองยังละนิพพานก็ปาภิตาบาป้องไล่ดอกโพสงน่ะพอ ก็ตัวสู่อิงาคุจองเมญญะปัญญานิพพานเอกอัญญะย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 ะวะบาลีเผยอ่ะอลิจรอะเมียไปมาเลยกุโลเตกุตุตะไหนเลยไปบาเนี่ยกูมาซวยหอมเมียวหอมนี่สุติเมียวติเมียจีวันนี้ก็นัดเดียวแหละรู้เนี่ยอะเมียไปดอกติเมียวดาเลยเปียเดี๋ยวกว่าแท้เนี่ยยังตะแกคณะคณะอะเมียตาลุขอว่าเลยกว่าก้องเนี่ยดีมากลูกนี่ก็ ตรุอะละเมตตาเนี่ยต้องเปลี่ยนไปจะบาเลยอ่ะลูรุเสียเหมียวละนักคู่เลยอ่ะตรุอะเมตตาเตียอาจิเด้ที่มาดียะกว่าแท้เนียดาเพียงลงเด้ตรุอะเมตตาก้าวเด้ตรุอะเมตตางารุเลยปุญญามาท้วงช่องไปญามางารุอะเลยเปลี่ยนเมตตาเลยส่งช่องมาพอเมตตาโหเลยเหมียวเล่นตะเรเปียตุริยะกุตุนี่ดันลุถากุตุลุไปนัดติเลยเปลี่ยนไปดาอะดียะกว่าแท้เนียดากุตุ นี่ได้ยังที่มันเดียวที่มันเดียวเห็นได้เลยน่ะမျိုးမျိုးတည်းရတူရှိရကုသိုလ်လုပ်တယ်မြတ်ပြီးရမှာ
majame jame tari pobe jama aru niye tayya song song ne ayo nya e awen ga ni ya ku tori song na e lu kesa le che song ya ba le ya ami pha pho pha sa dama na nya na kaung nya ne ja ti de nya 30 de bon jin le hon da tat lo wa paung lo wa ya ne ji ku pyu de nya ku tori su yin ga ku ya pho ba ga ko amya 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 pe we nga ba ya nya ya be jam ma chan da won da ya ba ji tong ya mi lo ko le pyo le ba le aten tu le kaung lo si ya ya ne nya e awen ga ni phyan we amya pe le de ku tori le cino jema tu wa won ta aya ta tu ta tu ta tu kho ba le no dia le ku tori ti cha pe ba le no ku tori la phut dan na ba ma ma shi bu ta ya amya pe le ga ta tu kho la ti dan mo chi de yo wa lu wa amya pe bi so yin ko ne me san tu ta tu mo kho jin bu ya shung na bo ya ko ji ya de bya ma ma sa ya ba ne tu ku tori lo pi lo amya pe da a kong ya la yu bo ya ta tu kho ya le ya Dayang bawa ni kutu jadi ya ni dah lucia bade kubek kiri leh minta puja me, bila bade lulu jen leh be, te adu ni deh lulu oleh minta puja, te ina ni deh ni deh lulu dipo, ni ni deh pokuar kat dia apa tak leh mian deh leh ya, sejak menjalan ni oleh ngolai, sulai pulai dia wong malah deh leh, ada awam macam bu, awam macam ngajong leh menu basik sih ada macam sih sih apa kuat. Menu yang lain ngam masih senyap mulung apa sih makan tuh ada yang lom nyincah yang mehe, jang sulit ada yang lom nyincah yang mehe, alun ni tak jalan, ini ira poya, saya aduh ni luri pe yang kelo jama canda jawa si, aduh ni luri me dapur apa jule solo, aduh ni dapur lo ya canda nyinyu pounding ya. Ah, masih senyap jam siul. Mereka nyinyi cikinya ada. Kutu timnya ada. Cikin nyinyi zah, cikinnya. Orang bandar tanya, dunia ada. Biar le, nampak si kalau mohon bu. Kau cikinnya yang lemah, yang si mampir bu. Atu ni dah polu ya, canda nyinyi pounding ya. Dunia kan nanti biar. Rokok nanti, orang cuma si dia nanti. Wanjam asyik dan nanti ia kau tu yang nijar dan nanti ia wanjam yang tu yang nijar dan nanti yang kilo jama canda japa si atu nijar nama putra sang syakuni ya terus ia tuju mita pula atu pula tiga saya dah leno mita di piang lonceng bide piang suri moyang aku kau sang syakbi de piang kau ni Lana ni ni mian untuk kunci bila nadia nadia. Atu ni ni anda mian putar sang syak kunci ya. Tadi aga, dia kau teh ma, ojo ye tawon yuni jari luri. Tama bahu, tami udah ma, ojo ye tawon yuni jari luri. Meja poba, ojo ye tawon yuni jari bila ayam mati jari pokori alu. Lalu siwan senji lalu ikan jawa si Ocau ni tu polo mu jibhu usah sang syauja Ocau ya tawa kampung kori minta pola Tulu ada miwa ayam mati bila ma Kue besi dia ku siwa usah dia ya ya long chong au Kisai sang syaupi jawa dia ya Minta asing yang tu biar minta wahu Kue ni sang syaupi jawa Ocau ni tu polo mu jibhu usah sang syauja Alia, daya gua teh telan le, temu ne teh tu ni dah luri oleh betapa bahwa dah lupa tenaga ni apa ya? Cepat siapa kau tuan lupa tenaga ni ya? Lupa tenaga, lulu je sembuh jadi, lulu je cincau jadi, lulu je anda juga jadi. Ada lagi yang kau betapa pobi bahwa, ya kau dah masih dah luri alam, nyonya dah masih dah luri alam. Yang ada masih dah luri alam yang kena jama canda jawa si. Yang luri polo cili nongsi kensempat. Dia kalau kau ikan lebih tajam. Tu jangan lagi kau aku macam si macam. Kau tu aku nongsi membelau. Alun lonceng emial. Yang luri polo cili nongsi kensempat.
เปตมะก็ตัตตวะอารมณ์กบาทุกบาสารีมะจังอกลงบ่เอยตัตตวะอารมณ์ติมาไม่ฉันเอาวะตัตตวะนี่อารมณ์สวยหอมยวนนี่สิเวเลยสุติมิติอารมณ์สวยมุติสิเวสวยมุติตอบุเตตัตตวะสิมาไม่สิรอเวนะตันตะสีลาวิเวสวยหอมยวนภิเนจะเตตัตตวะนี่อารมณ์โลกะตัตตวะนี่อารมณ์ลงสวยหวนชื่นจิลันรู้อิฉันจะบาสิ ตัตตวะนี่อารมณ์เบี้ยงกินโหลจำมาฉันทาจะบาสิตัตตวะกุมเมตตาจงลงสงเฮยะยังกินปาตัตตวะอารมณ์นี่อลัญจงดาเมตตาปุเบยะตัวตัวบาเบี้ยมาสิกุฏิตัตตวะดิโลเวกุญีเมลูเนสังสังเบเมลูเนฉิฉิกันกันเนจูโซเรลูเนดาดิเมตุยามะเมตตาสาติกาวเน เมตตาเมตตาสวยอาคงสุดทอดตาข้อยอาจีมาสุดทอดตาอาจีมาสุดข้อยอาเนี่ยเอาแต่ตรงเดียวนี่ลงมาเมตตาอาจีมาสุดสวยอายาบ้องทำบ่มีอะไรสุดจะสุดจะสิ้นเนี่ยเนาะยิ่งเชื่อตอนนี้เนาะสวยสามหมื่นเก้าเนี่ยสวยอาพอมีอะไรเชื่อจังว่าเมตตาต้องมาเลยยานว่าปังง่ายอะไร ว่าสุขกาลมาพยาศิยากรรมฐานอัตโนมัติอยู่แล้วมามีมิรุนิลยปัจจัยนี้กรรมฐานอัตโนมัติเช่นนั้นเรียกว่าชาพุยเห็นในตัวเลยจ้าละให้มองด้านนั้นโตขี้ยอดตัวเรื่องโตยาจิเลจิเจเรแต่เป็นเลยปมยาเรทุตัดเดอโอ้มาละมากันนี่อามาเลยเว เองเชื่อเราเนี่ยเลยอยู่อันนี้ดีสิเดชสังขารเลยก้องกว่าดีเนี่ยว่าสังขารเลยเส้นบีแม่เนี่ยกว่าเนี่ยเลยเนี่ยแทงเนี่ยเลยเดี๋ยวแทงบุตรเดี๋ยวทุกคนก้องเนี่ยกว่าที่มาไปอัดทุกอย่างเราก็สวยรู้ตอนเดียวเวลาเดียวอัดทุกอย่างเลยจะเป็นเอาที่มาใช้เดี๋ยวมาจะวิบัติเดียวอัดทุกอย่างเลยจะเป็นประมาณนัดเดียวสิเดียวอยู่ในมีอยู่ในสิ่งนี้มันมีเอา นัดเดียวสิเดียร์เลยยานี่อ่ะจะเป็นเอาละอัตโนมัติเดียร์เลยยานี่อ่ะตีลาวลีซาดานี่เลยจะเป็นว่าเอาก็เช่นเปียบาร์เลยยานี่ยังไม่รู้อะไรพูดถึงไม่จำมาพูดหุยยาไม่จำมาพูดเองแม่ยานี่อ่ะตีลาวลีซาดานี่จะเป็นว่านัดเดียร์เอาเช่นเปียร์ แกขัดใจตัวยันดีกว่าชีวิตเราขนาดลายดาราแกขัดใจเราสิฉันเลยใจที่จะมาเนี่ยเราไม่เป็นผู้เสียตีอะไรไอ้ธรรมะที่ชดเดียวเรามาเดี๋ยวเราเดียวกังวลเราเดี๋ยวเราเดียวยันเราเดี๋ยวเสียงเบี้ยวดูก็มาทั้งยองลีดีจะว่าหนี้จองลีดีจองลีสอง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 ปีจะเดียวเบี้ย อะไรเนี่ยโดนนัดเดียวอ่ะที่กูรอที่มาเปลี่ยนรอบว่ามีอันนี้จะมาที่รอเรามาพีมาพีมาพีขณะไปดูอาศัยขันเนี่ยมาจะสิรอเสียมขันเนี่ยบุที่ฮันดีตอนเดิมมามันเนี่ยเอาทัวนัดตะกูเนี่ยเช่าลำบีเนี่ยเช่าเลยยงปออ่ามิตรมาปาร์เนี่ยนัดเดียวที่จริงเดิมมาตัวเดียว ตัวเราหุ่นตัวเราหุ่นตัวเราเนี่ยยานี่ลาลุลีซาลุลเต็มเป็นวาเซนไปยาละเนี่ยเราตัวเต็มมาตัวมีจำมาบาร์เราที่นัดเดียวตะโกนเนี่ยนัดตะโกนเนี่ยเช่าลำบินเนี่ยเช่าเลยอย่างบ่ยาเวนจะเราเช่าลำบายเบียอัตตาเนี่ยเช่าเส้นเนี่ยเช่าอสุจุกะอันนั้นโซยี่ที่ลบไปเช่า นั่นโซเดียชูบามีอะไรยังดีไม่จำมาดีพี่แล้วก็พี่จะรอจำเป็นยาเสียงพี่อะไรดีตัวจ้านเนี่ยพี่อะเช่าลำยาเลยหกเดียวพี่อะดูดูเลยว่าน้ำมันพี่ดูพี่เดที่น้ำมันของพี่จีดามีดูดีอะไรพี่เช่าลำเนี่ยพี่อะเราว่ามันพี่จะดูดูเลยว่าเราลบหลายอย่างเลยเราว่ามันพี่จะพี่เนี่ยเอาไปอะพี่อะสีเป็นตัวอย่างมา กูว่ากูเนี่ยยืดละมาเลยพี่อะมามาอย่างพี่อะสิมาพี่อะเช่นอะไรเงี้ยแต่แม่อัดทุกอย่างละบ่ที่เราเนี่ยเรียกว่าเจนี่อะแล้วเนี่ยเราบอกว่าพี่อะชอบมาบ่เก็บยังยังพี่อะก้อนเลยก็รอ
ปังอายาลงตัวเดียวตัวใหญ่เลยยะตามที่เสียตัวเอาหยอกตัวใหญ่ให้วันนี้ปลาลูกเพียงแค่ยาทะเลมันรู้ว่าพี่ฮะดูเดียวตัวนี้ยาวิเลตันนี่ยามาตัวรู้ว่าพี่ฮะตัวจันทร์เนี่ยยี่วิมีตัวลูกเจ้าหลานนี่มันจะมีอะไรเนี่ยพี่เนี่ยลูกมันจะมาดีพี่ไปแล้วแล้วมาพี่รู้เพียงแค่ยาอย่างมาพี่ฮะ ยศวิญญาณมาเป็นตัวอัตถุพลยศวิญญาณเช่าท่าผู้ยาดูแลยมมาพิยาพิยาเชื่อว่าเฮ้ไปกูมามาตัวนี่ไอ้ที่โตกูเปลี่ยนตัวทำไมนุ่นเนี่ยเลี้ยวปัสสาวะไปเพ่นนัดเช่าลูกท้องยี่ที่ทวีอะไรไปประพฤติในกิจสัตว์ตัวเอริเวเปลี่ยนตัวลูกคนนี้คนนี้มุ่งเปลี่ยนเลย เมตตาปาเรวิปัสสนาโวเมตตาปาเรวิปัสสนาเนี่ยเปลี่ยนเลยเมตตาโพเลยอุปัสสนาชูเลยอุปัสสนาชูเลยเมตตาปาเลยเมตตาโพเลยอุปัสสนาชูเลยอุปัสสนาชูเลยเมตตาปาเลยเมตตาโพเลยอุปัสสนาชูเลยอุปัสสนาชูเลยเมตตาปาเลยเอ้าลูกมาจ้าวเมตโตเทียนนัดเดียวไม่รู้จะไปที่กุมภิสมะเปลี่ยนตัวมาโดนเนี่ยมันจะได้ไหมอาจิมาสงเคราะห์ก็เมตตาเกวอาจิมาสงเคราะห์ก็โทตาเกว ตัวมันเจ็บมันเจ็บตัวผู้สูงเนาะอ่ะน้องโซดาตัวเจ้าของดำเมตตาจะพูดไปเลยตัวลุ้นชิดตัวนี้ไม่กว่าตัวสามเพียงมันตัวนี้ไอ้จะเปลี่ยนตัวยังเมตตาเต็มไปด้วยเปลี่ยนอะไรเดียวยานุมยาเลยอวันตาอายานี่ไอ้ตัวก็เปลี่ยนตัวเยอะแต่เมียนเยอะเสียงยาลูกไอ้เขาก็เมตตามาปลอดรู้รู้มาเช่าแรงกายอารมณ์ลงมาพี่ลูกตัวเทียกงลุ้นจะบีกยาวิเวีย ที่เขาโดดพี่โดดโดดลงนี่ได้ไม่เต่าอ่ะส่วนของปอมยาปุ่นเราจะรู้เพียก้อนเนี่ยเพียก้อนเนี่ยเพียก้อนอะไรอ่ะปังง่ายลงก้อนมาเป็นพิมพ์เนาะแต่ว่าก้อนน่ะปังก้อนเนี่ยพิมพ์ผู้เพียปังง่ายหรออ่ะง่ายลงไม่ต้องพยายามเลยอะไรเนี่ยไม่เต่านี่จะแต่แต่ไม่ปอมยาปุ่นเราจะอะไรเพียนัดที่ทางเนี่ยไม่ได้ยี่ห้อตัวยาหรอ นัดยามิดเดาติ๊กเจ็ดเท้าโอ้ยฮุกเดียมิดเดามันเจ็ดเดือนตัดวัวชิมามิชิดาจิโก้ตอนเดียร์ตากองเตรียมสัญญาสามิดเดาติ๊กเจ็ดแล้วเราไม่ได้ต้องพยายามดีอ่ะยันดีใจยาวลาวิบีอ่ะวิอาวิสารีลบไปนี่เลยยันน้องมามีอาวุธดำมีวิอาวิสารีลบไปนี่จ้ะเขี้ยบุยอีดิสิจะไปนี่จ้ะมิสิลเล็บไปจ้ะตั้งชื่อเลยลบไปจ้ะ ตัวว่ากันนี่สองชอบไปยัดอีโต้เดินตัวละก้อนเดียวอัดทุนนิติมาใส่ตัวโต้ด้วยโมเหียสวยหรอตัวตัวมาสุลบยันตัวมาสุลนั้นย้อนหลังหลบกลับไปสองชอบไปนี่ยัดเลยยัดที่มาสองสวยอะไรเออไม่ได้บูตัวตรงยันหลบนั่นเดี๋ยวทำไม่ได้ตรงยันว่าอาเก่าหนอตัวร้อนว่าไอ้ช้างหรือตัวเสือ ถ้าคนที่สัญญาจะป้ามาสู้เรื่องเลี้ยงชีวิตจะรู้เรื่องอีช้างอ่ะทุกอะไรก็ง่ายๆเลยว่ามันช่วยแข่งป้าง่ายๆเลยยันอะไรพี่ก็เนี่ยเดี๋ยวเบียไม่จำมาป้าพิงอ่ะลูกคนลูกว่ามันพิจารณาทวีอะไรทวีอะไรไม่จำตัวยี่ชีระนั่นยังรู้ไหมกูไปกันเลยลูกลามาไหมไม่จำมาป้าเนาะกติกาอะไรเล่ามาไหมเบียไม่จำเลยเนี่ยกูช่วยกูช่วยช่วยเบียไหมเนี่ย ก็เป็นในรูเมตตากูอดูเนี่ยมาเย็นช้าอย่าได้ยังเมตตาเดียรู้สั่งยังขังเลยตัวเด็ดทางนั้นเลยแล้วเต็มที่เจ้าตัวไปยังเนตสระนักองเลยที่เจ้าตัวไปยังต้องอาบัติละเลยเช่นที่เจ้าตัวไปยังเล่เมตตาละมารีอะไรก็เป็นเมตตาดองยาอมบุญในเนี่ยสรุปที่เจ้าตัวอีกบ่ยังนั่งอันเนี่ยมาเลยมันจะไม่จะเมตตาพุทธไปยาวอะไรยังเมตตา เมื่อวิหารเดียร์ลีบาชีเดียร์เมตตากรุณามุริตาอุเบกขาเมตตากรุณากูมาเมตตาปีตาเดียร์ตอนนั้นเจนักกูเจนสามุปามาเมตตาปีเบียนเดียร์ทำมุขบวกเราหน้าเดียร์เป็นมาเลยมุริตาเนี่ยว่ามีอมุริติปามาเมตตาพันผิวเดียร์งามเมตตาเมตตาเดียร์ขับปุ่นแล้วตัวชันตาจะวิเฮตัวเดียร์ตัวจะวิเฮมีมาตัวจะวิเฮวันตาวะเมตตา มุติตาจำรู้พ้นผลตาวะเลยอุเบกขาเราเมตตาไขมาเอาต
tambah tempe daba. Daba la solo meta polo de chua asimo biwe uya. Ngapi meta polo ya la molo. Homa jida yam pita dua pi pija kaja anda anda repu ja non jete peja. Taro tukan ne tupo. Kua turu bota wan chini biwe papu ja luti le kole kometa ko kong jope mati jara. Kometa ye yau ni da. ตุเรตตะตวะแลกองโยยามาติชาปอบาถ้าจันนะတော့ทุกข์กันเนี่ยตุบอกังกุติชิติเดเลยกุဖြစ်เจนน่ะอกงแลဖြစ်เจมาဖြစ်มาพอตรุมากวนอาชิเดทุกข์กังโหเปลี่ยนล้วยจ่าเราอุเบกขาโหลขอว่าเดเปียอะยองกรุณาจองเมตตาปิตาเดมุทิตาจองเมตตาปွင့်ဖြိုးเดอุเบกขาจองเมตตาไขมาเดเปียอะยองอะลุไกนามาเมตตาอะยองยောက်ทาบาเปีย အရာကုတ်ကုတ်တော်ရဲ့အများကြီးရကြပါပြီတေတနာနှစ်တရဏဂုံသုံးတိလာလေမေတ္တာသမารီငါဝိပဿနာဘာမှခိုင်မြဲတာမရှိဘူးဟဲ့နောက်ဆုံးကုညာပြကြတာကြီးပဲလို့နေသမီအောင်ရှုတယ်ဝိပဿနာလေပါတာပေါ့ဗျာအဲ့ဒီကုတ်တော်အတူကြောင့်ငါမျိုးပေါ့ဗျာညအေးရဝင်ခုနတော်ကလည်းပဲကုတ်တော်ဆုံးရင်းဆိုရင်တေတရဏဂုံထဲတွန်လိုက်ပါတင်းစီထားလိုက်ပါနေ ကိုကိုတော့မြန်လို့ဆိုရှိခိုးလိုက်ပါတော့ကိုကိုတော့အာကိုတကြီးလောက်ပြီးတော့ဆူတောင်းလိုက်ပါလေကိုကိုတော့မြန်လို့ဆိုအညာပေးလိုက်ပါအလုံးအညာပြရပါအညာပြရပါတိတ်ကောင်းလာရအလိုနေတဲ့ပုဂ္ဂိုလ်ကဘယ်ဒုက္ခဘယ်ဒုက္ခတို့ရှိပါဦးပြတော့အကင်းပါတယ်နောက်ရှိတယ်ကင်းပါတယ်ပြမေတ္တာတရားလူဆောင်အားတဲ့ကြောင့် ဝိတ္တတရားလူဆောင်အားနဲ့ကောင်းမှုတရားတို့ပါကျိုးစားအထောက်နံရပါစေကုန်သတည်းမေတ္တာကြောင့်ဒါနဖွံ့ဖြိုးပါတယ်ဗျာမေတ္တာကြောင့်လရဏဂုံခံရပါတယ်ဗျာမေတ္တာကြောင့်သီလလည်းအမတန်ခိုင်မာဖွံ့ဖြိုးပါတယ်ဗျာ เมตตาจองละมารีและมะตันติญญะยั้งใจเอี้ยชั้นสอนเนี่ยปี้บาเลยเปียเมตตาจองญัตตาป่วนไปแล้วอุปัสสนาตีเดบาโตดาบาเปียกุตตออารมณ์ก็ตัวเจตสุปิบาเลยเปียเอ้ากุตตอเนี่ยยะจะรอสิ้นแยกขัดติโลญญะนิพพานที่พุทธเจ้ายอมบ่เปีย